హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఛానల్ ఫస్ట్ టైం కానీ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఈరోజు అయితే సాంబార్ తయారు విధానం అయితే చూద్దాం ఫ్రెండ్స్. ఇవైతే ఇంగ్రీడియంట్స్ చూసారు కదా, ఇవన్నీ అయితే ఈ విధంగా అయితే కట్ చేసుకొని పెట్టుకోవాలి ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్. నెక్స్ట్ అయితే చింతపండు, కందిపప్పు, ఇంగువ, చూసారు కదా ఫ్రెండ్స్. ఇవన్నీ అయితే ఇంగ్రీడియంట్స్ ఈ విధంగా అయితే కట్ చేసుకొని పెట్టుకోవాలి. ఇప్పుడైతే ప్యాన్ పెట్టుకొని ఆయిల్ అయితే వేసుకుందాం ఫ్రెండ్స్. 3 స్పూన్స్ ఆయిల్, జీలకర్ర, ఆవాలు, శనగపప్పు, మినప్పప్పు, చూసారు కదా ఫ్రెండ్స్. ఇప్పుడైతే అన్నీ వేసుకున్నాం. ఆనియన్స్, పచ్చిమిర్చి, ఎండుమిర్చి, కరివేపాకు వేసుకొని కలుపుకుందాం ఫ్రెండ్స్. నెక్స్ట్ అయితే ఇంగువ, సొరకాయ ముక్కలు, మునక్కాయలు, దొండకాయలు, క్యారెట్, వంకాయలు, టమాటాలు, ఇప్పుడైతే అన్నీ వేసుకున్నాం. నెక్స్ట్ ఇంకొక ప్యాన్ పెట్టుకొని బెండకాయలు అయితే ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. అవైతే జిగుడు ఉంటాయి కదా, అవన్నీ ఆ జిగుడు అంతా పోయి బాగుంటుంది ఫ్రెండ్స్. ఫ్రై చేసుకొని దీంట్లో వేసుకోవాలి. ఈ విధంగా వచ్చినాక ఇప్పుడు మనం దీంట్లో అయితే వేసుకోవాలి బెండకాయలు. ఇప్పుడు దీంట్లో వేసుకొని కలుపుకుందాం. నెక్స్ట్ అయితే ఇంకొక ప్యాన్ పెట్టుకొని కందిపప్పు అయితే పెట్టుకుందాం ఫ్రెండ్స్. గ్యాస్ ప్యాన్ పెట్టుకొని చూసారు కదా. ఇప్పుడైతే నెక్స్ట్ చింతపండు పులుసు అయితే వేసుకుందాం ఫ్రెండ్స్. ఇప్పుడైతే కారం వేసుకొని మళ్ళీ ఇంకొకసారి అయితే వేసుకుందాం ఫ్రెండ్స్. ఇప్పుడైతే ఒక 5 minutes కలుపుకుందాం. చూసారు కదా. ఇప్పుడైతే వాటర్ అయితే వేసుకుందాం ఫ్రెండ్స్. మీకైతే ఎంత సరిపోతే అన్ని వాటర్ అయితే వేసుకోండి ఫ్రెండ్స్. ఇప్పుడైతే చూద్దాం సాంబార్ అయితే ఏ విధంగా వచ్చిందో. ఇప్పుడైతే పప్పు కూడా రెడీ అయిపోయింది. ఇప్పుడైతే దీంట్లో పప్పు అయితే వేసుకుందాం ఫ్రెండ్స్. ఈ విధంగా అయితే పప్పు గుత్తుతోనే అనుకోవాలి ఫ్రెండ్స్. చూసారు కదా. ఇప్పుడైతే దీంట్లో పప్పు వేసుకుందాం. వేసుకొని కలుపుకోవాలి ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, పప్పు అయితే వేసేసాం. నెక్స్ట్ అయితే కొత్తిమీర, చూసారు కదా ఫ్రెండ్స్. ఇప్పుడైతే సాంబార్ పొడి, కొబ్బరి పొడి, నెక్స్ట్ కొత్తిమీర, చూసారు కదా ఫ్రెండ్స్. సాంబార్ అయితే రెడీ అయిపోయింది. ఇప్పుడైతే ఒక 5 minutes పొయ్యి మీద పెట్టుకుందాం. ఈ విధంగా అయితే సాంబార్ వచ్చేసింది. దీంట్లోకి అప్పడాలు సూపర్ ఉంటుంది ఫ్రెండ్స్. చూసారు కదా. సాంబార్ అయితే రెడీ అయిపోయింది. మీరు కూడా ట్రై చేయండి. ఫస్ట్ టైం కానీ మన ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.